치료 들어가는 걸로. 이게 스케줄 2주. 잡고 저기는 하트홈은 지금에는 2등급 정도, 네. 2그레이드. 2주에서 4주 정도 쇼크 방지 치료 먼저 들어가고, 그리고 나서 건 치료 들어가는 거예요. 네. 이렇게 잡고. GS 4주 정도. 다른 애들도 지금 이제 등급들을 다 이제 정했으니까 미호도 약 다 먹고 애들 약 다 먹었어요. 2호 밤순이 밤순이는 아니죠. 현빈이가 707-5 707은 특수부대 이름인데. 또 그렇게 됐네. 그래서 그렇게 하고 얘들 어차피 이제 들어갈 때 사상증 있는 애들 저것만 빼고 밤순이만 빼고 들어갈 때 같이 들어가면 되겠다. 지금 약 먹이고 있죠. 네네. 약 같이 좀 드릴 테니까. 얘는 그래도 현빈이는 상태가 좋으니까 애들 치료 들어가면서 한 일주일 정도 차이 나지만 같이. 그래서 같이 들어가십시다. 그렇게 하십시다. 체중들이 11, 12, 10 저기 되니까 자냐 잠깐 내려와 있어. 이렇게 하시고. 현빈이 체중이 몇이죠? 현빈이가 없죠. 얘를 안 쟀구나. 다른 애들은 다 쟀는데 사모님 아까 내가 11kg라고 그랬어요. 아까 현빈이 체중 11kg. 11, 12 다 그 정도 되니까 11kg. 네.